అక్క పిల్లలకి దగ్గు జలుబు చేస్తుంది, హాస్పిటల్స్కి ఏమో వెళ్ళాలంటే భయం వేస్తుంది, సో ఒక చిన్న రెమెడీ ఏదైనా చెప్పు అనేసి. సో నేనైతే ఇది యూస్ చేస్తాను. సో నేను ఏదైతే యూస్ చేస్తానో అదే మీకు నేను చెప్తాను. అండ్ ఇది చాలా రోజుల నుంచి తెలిసిన విషయమే. సో మీకు నేను క్లియర్ అండ్ క్లారిటీగా చెప్తాను. నేను ఇక్కడ తల్లిపాలు తీసుకున్నాను, అలాగే తేనె తీసుకున్నాను, తులసాకులు తీసుకున్నాను. తల్లిపాలు ఎందుకు అని అడుగుతారేమో. తల్లిపాలు పుట్టిన పిల్లల దగ్గర నుంచి కూడా 5-6 నెలల పిల్లల వరకు యూస్ చేయండి. తల్లిపాలు లేని వాళ్ళు తేనె యూస్ చేయండి. అండ్ తేనె తులసి ఆకులు మాత్రం 1 ఇయర్ తర్వాత ఎవరైనా కూడా యూస్ చేయొచ్చు. జలుబు దగ్గు తగ్గడానికి చాలా వరకు ఉపయోగపడతాయి అన్నమాట. సో నేను ఇక్కడ ఇవి 2 మీకు చూపిస్తాను. అండ్ ఇక్కడ నేను హాట్ వాటర్ అంటే గోరువెచ్చని నీళ్ళు తీసుకున్నాను ఇక్కడ, అంటే హీట్ చేసుకున్న వాటర్ని. అండ్ ఆ హీట్ చేసిన వాటర్లో నేను తులసి ఆకులు వేస్తున్నాను. చూస్తున్నారు కదా, తులసి ఆకులు మాత్రం ఖచ్చితంగా గోరువెచ్చని నీళ్ళల్లో వేయండి. బికాజ్ ఎందుకంటే కొంత బ్యాక్టీరియా అనేది ఆకుల పైన ఉంటుంది. సో గోరువెచ్చని నీళ్ళల్లో వేశారు అంటే దాని ఆకులకు ఉన్న క్రిమి కీటకాలు అన్నీ కూడా చచ్చిపోతాయి అన్నమాట. హీట్ వాటర్ అని చెప్పేసి ఎక్కువగా ఉడకబెట్టద్దు. కేవలం జస్ట్ మామూలు వాటర్ అంటే గోరువెచ్చని నీళ్ళు అనమాట. సో మీరు క్లీన్ చేసుకోండి. క్లీన్ చేయకుండా అలాగే వేసారంటే బేబీస్కి ప్రాబ్లం అవుతుంది. అండ్ ఇక్కడ తులసి ఆకులు ఒక ప్లేట్లో తీసేసుకున్నాను నేను. తొడిమలన్నీ తీసేసుకోండి. సో అరచేతిలో తులసి ఆకుల్ని పెట్టి బాగా నలపండి బొటన్ వేలుతోటి. అంటే ఒక అరచేతిలో తులసి ఆకులు పెట్టుకోండి, బొటన్ వేలుతోటి బాగా నలపండి. నేను ఇక్కడ మీకు చూపించడం లేదు. సో ఇక్కడ నేను నలిపేశాను బాగా. సో ఇది ఇప్పుడు మనము రసం లాగా వస్తుందన్నమాట. సో ఇక్కడ నేను ఉగ్గు గిన్నెలో రసాన్ని పిండుతున్నాను. చూస్తున్నారా, ఉగ్గు గిన్నెలో నేను చాలా వరకు రసాన్ని అయితే పిండాను. సో నేను 2 ఉగ్గు గిన్నెలు తీసి మీకు చూపిస్తాను, తల్లిపాలు ఎలా కలుపుకోవాలి, తేనె ఎలా కలుపుకోవాలి అనేసి. సో చూడండి క్లియర్గా మీరు. సో చూస్తున్నారు కదా, నేను 2 ఉగ్గు గిన్నెలు తీసుకున్నాను. 2 ఉగ్గు గిన్నెల్లో కూడా తులసి రసమేనండి అది. సో ఇప్పుడు నేను ఒక ఉగ్గు గిన్నెలో తల్లిపాలు కలుపుతున్నాను. బికాజ్ బిట్టు బాబు కోసం నేను ఇలా చేసుకుంటాను అనమాట. సో తల్లిపాలు తులసి రసం కలిపి 3 రోజుల పాటు కంటిన్యూగా ఇవ్వండి. అంటే మార్నింగ్ ఈవినింగ్ 3 రోజుల వరకు ఇవ్వండి. దగ్గు జలుబు అనేది తగ్గిపోతుంది. సో నా ఫ్రెండ్ అయితే ట్రై చేసిందంట, నేను చెప్పానని చెప్పేసి. సో మంచి రిజల్ట్ వచ్చిందని చెప్పింది తను. అండ్ ఇక్కడ నేను తేనె ఎలా కలుపుకోవాలో చూపిస్తాను. సో తేనె మాత్రం 1 డ్రాప్ వేసుకోండి. తులసి రసం మాత్రం 2-3 డ్రాప్స్ వేసుకోండి. అది కూడా ఎవరు అంటే పసిపిల్లలకి పాలు లేనప్పుడు, అంటే పుట్టిన పిల్లలకి పాలు లేనప్పుడు ఈ విధంగా 2 డ్రాప్స్ తులసి రసం, 1 డ్రాప్ తేనె వేసి కలిపి తాపండి. ఎక్కువగా ఇవ్వద్దు. అండ్ 3 డేస్ పాటు ఈ విధంగా చేసి ఇవ్వండి, మార్నింగ్ ఈవినింగ్. అండ్ ఇంకో విషయం ఏంటి అంటే ఇది 1 ఇయర్ బేబీస్ నుంచి ముసలి వాళ్ళ వరకు కూడా ఎవరైనా కూడా యూస్ చేయొచ్చు. అండ్ తల్లిపాలు ఉన్న వాళ్ళు మాత్రం ఖచ్చితంగా తల్లిపాలలో మాత్రమే కలిపి ఇవ్వండి. ఇంకో విషయం ఏంటి అంటే అందరు నన్ను అడుగుతున్నారు, అక్క నాసిల్ డ్రాప్స్ ఎక్కువగా యూజ్ చేయకూడదా అనేసి. అవును, నాసిల్ డ్రాప్స్ ఎక్కువగా యూజ్ చేయకూడదు. పిల్లలకి ఊపిరి ఆడక, గాలి ఆడక, గాలి పీల్చుకోలేని పరిస్థితిలో ఉన్నప్పుడు, అతి కష్టంగా ఉన్నప్పుడు మాత్రమే నాసిల్ డ్రాప్స్ వాడండి. ఎక్కువగా వాడద్దు. బికాజ్ ఎందుకంటే ఎక్కువగా వాడితే పిల్లలకి బ్లడ్ అనేది బయటకు వచ్చేస్తుంది, బ్లడ్ వచ్చే అవకాశం ఉంటుంది. సో అది కొంచెం వరకు అవాయిడ్ చేయడం బెటర్. అండ్ ఇది మాత్రం గుర్తుపెట్టుకోండి, తల్లిపాలు ఉన్న వాళ్ళు మాత్రం ఖచ్చితంగా తల్లిపాలని యూస్ చేయండి. అండ్ ఇది నా అనుభవం మాత్రమే. సో నా అనుభవాన్ని మీకు తెలియజేయాలని చెప్పేసి చెప్పాను. మీకు కానీ ఇంకా ఏమైనా డౌట్స్ ఉంటే నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. అలాగే మీరు కానీ నా ఛానల్ని ముందుగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోవద్దు. అండ్ మీకు కానీ నా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ లవ్ అండ్ ఎఫెక్షన్. అండ్ ఇంకా కొన్ని మంచి టాపిక్స్ తోటి నేను మీ ముందుకు వస్తూ ఉంటాను. సో బాయ్.